ธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อ 1 เมตตากรุณา ข้อ 2 สัมมาอาชีพ ข้อ 3 กามสังวร ข้อ 4 ต้องมีสัจจะ ข้อ 5 สติสัมปชัญญะ ศีลห้าข้อ ธรรมห้าข้อ ถามใจ ทำได้สักข้อหรือยัง มีศีลสุขล้ำ มีธรรมสุขใจ วอนพี่น้องไทย ช่วยกันใส่ใจจริงจัง ยุคสมัยสื่อออนไลน์ ทั้งโทรโจมตีใจเราทุกทาง มีศีลมีธรรมเคียงข้าง ชีวิตพบทางสุขใจ เบญจศีลว่ายังไง ไหนลองท่องมา ศีลธรรมนำสุขทุกสมัย เฮาเป๋นไทยเพราะมีธรรมประจ๋ำชาติ หากไร้ศีลสิ้นธรรมต่ำอำนาจ ประเทศชาติจะอยู่ได้อย่างไรกัน ขอกล่าวคำว่าธรรมสวัสดีกับบรรดาท่านผู้ฟัง แล้วก็ท่านผู้ชมทุกๆ ท่าน ตี้ก่ำลังติดต๋ามก๋านไลฟ์สดตางเฟซบุ๊ก แล้วก็สถานีวิทยุเครือข่ายคลื่นสีขาว คลื่น 104.50 เมกะเฮิรตซ์ ซึ่งก็เป๋นประจ๋ำนะ ทุกคืนวันเสาร์วันอาทิตย์เนาะ เวลาดีๆ ตั้งแต่ 2 ทุ่มเป๋นต้นไป จ๋นเถิงเวลาประมาณ 3 ทุ่มนะ ก็จะพบกับรายการส่องธรรม ซึ่งดำเนินรายการโดยเกล้ากระผมอาตมาภาพ พระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสนะ วัดพระสิงห์วรมหาวิหาร คณะกรรมการโครงการหมู่บ้านรักษาศีลห้าหนเหนือ ก็จะได้นำนานาสาระธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาอู้ มาจ๋า มาเอิ้นมากล่าวกับบรรดาท่านผู้ฟังตังหลายนะ ตางคลื่น 104.50 เมกะเฮิรตซ์ ซึ่งตั้งอยู่ตี้วัดฝายหินนะ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่นะ ซึ่งก็ต้องกราบขอบพระคุณท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ นะ ตี้ผู้อำนวยการสถานี พร้อมตังท่านพระอาจารย์เลขาสมัครนะ ตี้คอยเป๋นธุระเป๋นภาระในก๋านตี้จะสอบถาม พอวันเสาร์วันอาทิตย์มาก็ถามละ เลขาสมัครบอกว่า เอ๊ะ ท่านอาจารย์พระครู วันนี้ปกติเนาะ เฮาก็บอกว่าปกตินะ ปกตินะ เพราะว่าในยุคสมัยนะ ปัจจุบันนี้ก็ง่ายขึ้น ในก๋านตี้เฮาจะเผยแผ่ธรรมะ ได้พบปะกับบรรดาท่านผู้ฟังแล้วก็ท่านผู้ชมนะ ก็จะอยู่มุมไหนของโลกนะ ก็สามารถตี้จะพบเจอกั๋นได้นะ ซึ่งก็นอกจากตี้ตางคลื่น 104.50 เมกะเฮิรตซ์ แล้วก็บรรดาเปื้อนๆ นะฮะ ตางเฟซบุ๊กนะ เฟซบุ๊กก็มีก๋านไลฟ์สดตางเฟซบุ๊กก่อนนะ ซึ่งก็สามารถตี้จะส่งข้อความมาตางอินบ็อกซ์ก็ได้นะ หรือว่าจะโทร หรือว่าจะไลฟ์สดมาตวยก็ได้นะ ซึ่งก็ เหมาะสมกับในยุคสมัย เกี่ยวกับในช่วงสถานการณ์โควิดนะ ระบาดนะ ซึ่งสถานการณ์โควิดระบาดนั้นในช่วงนี้ก็ยังบ่มีท่าทีว่าจะเบาบางลงเตื้อนะ มีแต่ทรงกับสุด ฉะนั้นก็ต๋อนนี้ก็อยู่ตี้ตั๋วของเฮา ท่านผู้ฟังเองนะ ซึ่งตะคืนนี้ก็ได้มาอู้เกี่ยวกับเรื่อง เพื่อตี้จะหื้อได้เข้ากับสถานการณ์ ก็ได้อู้เถิงเรื่องไวรัสกับพระพุทธศาสนานะ ซึ่งในค่ำคืนนี้เฮาก็จะต่อแหมสักหน้อยนึ่งนะ ต่อสักหน้อยเพื่อตี้จะได้เป๋นก๋ำลังอกก๋ำลังใจ๋นะ หื้อกับบรรดาท่านผู้ฟังแล้วก็ท่านผู้ชม บอกว่า เอ๊ะ ในสถานการณ์นี้บ่ฮู้ว่าจะไปเปิ้งตางใดนะ จะไปเปิ้งตางวัดก็บ่ได้ วัดก็บอกว่าอันในช่วงนี้ลูกพระลูกเณรนั้นก็จะเก็บเนื้อเก็บตั๋วสักหน้อยนึ่งนะ ไปวัดตี้ไหนก็จะเงียบนะ อย่างตี้วัดพระสิงห์วรมหาวิหารเฮาก็เช่นเดียวกั๋นนะ วันๆ นึ่งก็อาจจะมีบรรดาปี้น้องตึงชาวไทยและต่างประเทศนี่จะเข้าวัดนี่บางครั้งก็อาจจะบ่เถิง 100 คนนะ เถิงแม้จะคนเดินผ่านไปผ่านมาอี้นะ แต่ก็อัน แต่ก็ยังดีนะ ก็ยังดีตี้ยังมีบรรดาท่านผู้ฟังนะ แล้วก็ท่านผู้ชมนะ ตี้คอยเป๋นก๋ำลังใจ๋ พบปะกั๋นตังไลฟ์สดนะ ตังเฟซบุ๊กนะ พ่องๆ ก็ติดต๋ามตังคลื่น 104.50 เมกะเฮิรตซ์นะ ซึ่งในค่ำคืนนี้นั้นเฮาก็พบกั๋นในคืนวันอาทิตย์นะ ตี้ 6 นะ เดือน 6 นะ ปี๋ 2564 นะ แฮม 11 ค่ำนะ เดือน 9 นะ เดือน 9 เหนือนะ เดือน 7 ใต้นะ ซึ่งปี๋นี้ก็มีเดือน 8 สองหนนะ เดือน 8 สองหนนั้นก็เข้าพรรษานี้ก็จะเข้าเดือน 10 เนาะ เดือน 9 เป๋นนะ เดือน 10 ก็คงจะเป๋นเดือน 10 หลังนะ 10 หลังก็คงประมาณป๋ายๆ เดือนหน้า ป๋ายๆ เดือนหน้าก็จะเข้าพรรษา ฉะนั้นจะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายก็ต้องขอบคุณอนุโมทนาทุกก๋ำลังใจ๋นะ ตี้ถ้าเข้ามาแล้วก็ถ้าตางเฟซบุ๊กก็สามารถตี้จะยกหัวแม่โป้งอี้นะ กดถูกใจ๋นะ กดถูกใจ๋เพื่อเป๋นก๋ำลังใจ๋หื้อกับผู้จัดเองนะ ผู้จัดเองว่าได้มีผู้ตี้ติดต๋ามนักน้อยขนาดไหนนะ กดติดต๋ามนะ กดถูกใจ๋นะ กดไลก์ กดแชร์นะ เพื่อเป๋นธรรมทาน แชร์ไปได้บุญนะ แชร์ไปได้บุญนะ แล้วก็นอกจากนั้นเฮาก็ยังแชร์ไปหาเปื้อนนะ เปื้อนๆ ตี้ตางเฟซบุ๊กนะ ตี้จะอัน ในช่วงนี้ฮู้สึกว่ามันจิตใจ๋มัน ก๋านดำเนินชีวิตฮู้สึกว่ามันขาดผงชูรส ขาดความกระปรี้กระเปร่าอี้นะ ก็มาฟังรายก๋านส่องธรรมนะ แล้วก็กดถูกใจ๋นะ กดไลก์ กดแชร์กั๋นไปนะ เพื่อตี้เฮาจะได้สร้างคุณงามความดีทำบุญนะ ก๋านตี้เฮาหื้อธรรมะเป๋นทานนี่ก็ทำบุญเหมือนกั๋นนะ คือก๋านทำความดี บุญก็คือเรื่องความดีทางพุทธศาสนานะ เพราะแต่ละท่านแต่ละคนก็ทำหน้าตี้ของตนเองนะ หื้อสมบูรณ์แบบนะ เพราะว่าในครั้งนึ่งในชีวิตนะ เฮาได้เกิดมาในบนโลกใบนี้นะ ในโลกใบนี้ก็หมั่นสร้างคุณงามความดีนะ ดำเนินชีวิตนะ ด้วยความบ่ประมาท ก็จะทำหื้อชีวิตของเฮานั้น อันมันมีความหวังนะ แล้วก็มีความสุขนะ ตังโลกนี้แล้วก็โลกหน้า ซึ่งจะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายนะ ซึ่งในวันนี้นะ บรรยากาศในเมืองเจียงใหม่ของเฮานี่ก็ต๋อนนี้ก็อยู่ประมาณสัก 26 องศานะ 26 องศา ซึ่งวันนี้ก็ทำท่าฝนทำท่าจะตกนะ ซึ่งในบางพื้นที่ก็คงจะตกนะ โอ้โห บางพื้นที่ก็คงจะตกในขนาดนี้นะ ฉะนั้นก็ต้องจ้วยกั๋นดูแลนะ สุขภาพนะ ของตนเองหื้อเข้มแข็งนะ แล้วก็วันพูกนี้ก็เป๋นวันตี้ 7 ก็เป๋นวันแรกนะ ตี้หลายท่านหลายคนก็คงจะได้ไปฮับนะ โควิด ไอ้วัคซีนนะ ป้องกั๋นโควิด จะไปฮับโควิดได้จะใดนะ ก็ไปฮับวัคซีนเข็มแรกนะ วันพูกนี้นะ ซึ่งท่านตี้ได้ลงทะเบียน ตึงหมอพร้อมพ่อง หรือว่าได้แจ้งไว้แล้วนะ ซึ่งก็แต่ละจังหวัดนั้นก็จะได้รับโควิดวันพูกนี้นะ ซึ่งก็ตังฝ่ายกระทรวงสาธารณสุข ตังรัฐบาลเปิ้นก็บอกว่าอันก็คงจะพร้อมไปทุกตี้ทุกตางนะ ส่วนผู้จัดเองนี่ก็ไปรับวัคซีนเข็มแรกตี้เมื่อวันตี้ 28 ตี้ผ่านมาละนะ วันตี้ 28 เดือนพฤษภาคมนะ แล้วก็เดือนนี้ก็วันตี้ 18 นี้ก็จะไปฮับเข็มตี้สอง ซึ่งจะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลาย ถึงแม้ว่าโควิดนะ มันจะเป๋นตี้น่าเกรงขามนะ เป๋นตี้น่ากลัวกับมนุษย์ มวลมนุษยชาติจะใดก็ต๋าม ซึ่งก็โควิดนี่ก็คือถือว่าเป๋นเจื๊อโรคนะ เจื๊อโรคก็ถือว่าเจื๊อโรคนี่ก็เป๋นธรรมชาตินะ ซึ่งถ้าอู้เถิงธรรมชาติแล้ว มนุษย์คนเฮาก็อาจจะเข้าใจ๋ว่า ถ้าห้วยหนองคลองบึงป่าเขาลำเนาไพรอะหยังต่างๆ เหล่านี้นะ เป๋นธรรมชาติ แต่ลืมไปว่ามนุษย์ก็เป๋นธรรมชาติเช่นเดียวกั๋น ซึ่งในปัจจุบันนี้ คนนักนะ คนทั่วโลกมันนักเพิ่มขึ้นนะ เมื่อ 40-50 ปี๋ก่อนนั้นก็ คนไทยเฮาก็ประมาณสัก 10 กว่าล้านนะ 10 กว่าล้านนะ ยิ่งประเทศลาวนี่ 3-4 ล้าน ประเทศพม่า ประเทศใก้เคียงนี่บ่นักนะ สมัยก่อนนี่ โอ้ นะ เวลาไปสร้างบ้านสร้างหมู่บ้านตี้ไหน เปิ้นจะจวนกั๋นไปนะ จวนกั๋นไป ก็พยายามตี้จะยกตี้ยกตางหื้อกั๋นอยู่ฟรีๆ เนี่ย ถ้าเป๋นเจ้าพุทธเฮาก็บ่แหนมก็จะพุ้นอะ แม้กระทั่งวัดวาอารามต่างๆ เปิ้นจะกึ๊ดวางแผนไปหมดแล้วนะ แต่ในปัจจุบันนี้บ่ได้ ในปัจจุบันนี้ โอ้ นะ เนื้อตี้สักศอกสักวานี่ อย่าฝันไปเลยนะ ว่าจะมีคนหื้อคนบริจาคนี่นะ อย่างตี้ผู้จัดเองนะ ไปสร้างวัดตี้บ้านเกิดก็คือจังหวัดแป้นะ ก็ได้สร้างไว้ โอ้ย ทุกตารางนิ้ว ทุกบาททุกสตางค์เลย บรรดาท่านผู้ฟังตังหลายนะ ฉะนั้นก็ได้ เมื่อสร้างสำเร็จเรียบร้อยแล้วก็ได้อานิสงส์ ได้อานิสงส์ผลบุญเหล่าเนี้ย เดี๋ยวในครั้งนึ่งในชีวิตตี้เมื่อปี๋ 2500 เนาะ 50 ประมาณ 50 50 52 นี่แหละนะ ก็เริ่มลงหลักปักฐานนะ ซึ่งก็มีบรรดาปี้น้องพุทธศาสนิกชน ตึงชาวไทยและต่างประเทศนะ มิตรแก้วสหายคำ ศิษยานุศิษย์นะ ต่างๆ เปิ้นก็ได้ปากั๋นนะ โดยเฉพาะก็มีเตวบุตรเตวดามาจ้วยพ่องนะ ในก๋านตี้จะซื้อตี้ดินนะ แล้วก็สร้างวัดนะ ซึ่งในปัจจุบันนี้บรรดาท่านผู้ฟังตังหลาย เฮาจะหันว่าโรคภัยไข้เจ็บมันนักขึ้นนะ ซึ่งโรคภัยไข้เจ็บนี่ก็ถือว่าเป๋นธรรมชาติอย่างตี้ว่านั่นแหละ เพราะว่าในปัจจุบันเนี่ยมนุษย์คนเฮามันนักขึ้นนะ ก็เลยมีก๋านตี้จะต้องทำลายธรรมชาติ ทำลายธรรมชาติ บ่ว่าจะเป๋นป่าเขาลำเนาไพรสัตว์อะหยังต่างๆ นะ ตึงต้งตึงนา ตึงไฮ่ข้าวโพด ตึงสวนนั้นสวนนี้ บรรดาท่านผู้ฟังตังหลาย โดยเฮาลืมไปว่า เฮาเนี่ยได้ทำลายธรรมชาติไปโดยความบ่ตั้งใจ๋ อย่างบ่ว่าจะเป๋นตังฟาร์มนั้นฟาร์มนี้นะ หรือว่าสวนนั้นสวนนี้ก็ต๋ามนะ ซึ่งเฮาได้ทำลายไปแล้วนะ ซึ่งปัจจุบันเนี่ยธรรมชาตินะ ธรรมชาติเปิ้นจะเอาคืน ก็คือนี่แหละ อย่างตี้เฮาท่านตังหลายได้ฮับในยุค New Normal นี่แหละ ซึ่งมีตึงอันโรคนั้นโรคนี้ โรคซาร์ โรคเอดส์ โรคอะหยังต่างๆ นะ ในปัจจุบันนี้เอาแล้วนะ โควิด 19 เข้ามา เดี๋ยวสายพันธุ์นั้น เดี๋ยวสายพันธุ์นี้นะ ซึ่งเฮาก็ในฐานะตี้เฮาเป๋นจาวพุทธ เฮาก็บ่ได้ตกอกตกใจ๋อะหยังนะ เฮาก็พิจารณาไปนะ โดยเฉพาะในปัจจุบันนี้เฮาก็จะมีเรื่องในก๋านตี้อนุรักษ์สิ่งแวดล้อม มีกลุ่มจิตอาสาต่างๆ ตี้พยายามตี้จะฮักษาความสมดุลของธรรมชาติ โดยเฉพาะบ่ว่าจะเป๋นก๋านเยียะต้งเยียะนา เยียะไฮ่เยียะสวนอย่างต่างๆ เนี่ยนะ ซึ่งในภาคตังคณะสงฆ์นะ บางครั้งก็ในวาระสำคัญต่างๆ นะ ก็จะได้เจิญจวนบรรดาปี้น้องจิตอาสาพุทธศาสนิกชน พร้อมตึงเครือข่ายพ่องนะ ได้ปากั๋นไปปลูกป่า ปลูกต้นไม้นะ เพื่อตี้จะเสริมนะ สิ่งตี้ถูกน้ำมือมนุษย์ทำลายไป แต่จะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลาย มันก็ยังบ่คืนสู่ธรรมชาติ ยังบ่สมบูรณ์นะ โดยเฉพาะในปัจจุบันนี้ก็มีตึงเรื่องยุกเรื่องยา เรื่องสารเคมีต่างๆ เข้ามา บางครั้งก็มีแม้กระทั่งโรคฉี่หนูพ่อง เป๋นโรคจิปาถะ บรรดาท่านผู้ฟังตังหลาย นะ ฉะนั้นเถิงแม้ไวรัสจะเข้ามาสู่ก๋านดำเนินชีวิตของมนุษย์หรือว่าสัตว์ต่างๆ แล้วก็ต๋ามนะ อย่างลัมปีสกินนะ อย่างตี้งัวตี้ผ่านมานี่ก็เช่นเดียวกั๋นนะ มันตึงมาสะปะสะเปด เพราะว่ามันมากับสิ่งตี้มนุษย์สร้างขึ้นมานะ บรรดาท่านผู้ฟังตังหลายนะ โดยความบ่ฮู้เต้าบ่เถิงก๋านพ่องอย่างต่างๆ หรือว่าเห็นแก่ประโยชน์ส่วนตน เห็นแก่ประโยชน์ส่วนตั๋วบ้าง เพราะฉะนั้นวันนี้ตะวานี่ก็เลยได้นำเรื่องไวรัสกับพระพุทธศาสนา พระพุทธธรรมนะ พระพุทธธรรม ซึ่งอู้เถิงเรื่องวัตถุปมาสูตรนะ ซึ่งองค์พระสัมมาสัมพุทธเจ้าเปิ้นบอกว่า ถ้าหากเฮาเอาผ้าตี้สกปรกนะ มาย้อมสี ผ้าผืนนั้นก็ย่อมบ่มีตางตี้จะผ่อสะอาดขึ้น สดใสขึ้นฉันใด จิตใจ๋ของมนุษย์ตี้ติดเจื้อไวรัสแห่งกิเลส ก็ย่อมต้องเจ็บป่วย นานาสารพัน เศร้าหมอง โศกเศร้า เศร้าหมอง เสียอกเสียใจ๋ บ่บริสุทธิ์ผุดผ่องขึ้นฉันใด ขึ้นได้ฉันนั้น เพราะฉะนั้นพระพุทธเจ้าเปิ้นได้ตรัสเถิงเรื่องอุปกิเลส 16 ตั๋ว ซึ่งเปรียบเหมือนไวรัสแห่งจิตนะ ตี้ก่อโรคภัยนักหนาปาป้าน หื้อจิตใจ๋ของมนุษย์คนเฮาเนี่ย บรรดาท่านผู้ฟังตังหลาย ซึ่งไวรัสตั๋วนี้ก็ได้อู้เถิงเรื่องอภิชฌาวิสมะโลภะ ก็คือโลภะก็เรื่องความโลภ ความเพ่งเล็งอยากจะได้สิ่งของตี้บ่ใจ้ของตน ตนเองนะ นี่เป๋นไอ้ไวรัสตั๋วตี้นึ่ง ส่วนไวรัสตั๋วตี้สองก็คือเรื่องพยาบาท พยาบาทก็คือเรื่องความไม่พอใจ๋ บ่ถูกใจ๋ใผสักคนนะ ใผจะอู้ ใผจะว่าจะใดมันตึงบ่ถูก บอกกั๋นนะ ก็เลยก่อหื้อเกิดความโกรธ ความเกลียด ชิงชัง บ่ชอบหน้า เพียงว่าได้ยินเสียง สมมุติว่าบ่ชอบอันพระครูสวนได้ยินเสียงก็เอาละ มาแหมเมาะ เปิ้นหนวกหูเปิ้น เปิ้นจะทำก๋านทำงาน คนบ่ชอบมันตึงบ่ชอบ บรรดาท่านผู้ฟังตังหลาย แต่ถ้าคนชอบนี่ ปัดโธ่ อู้บ่เต๊อะ เพียงแต่แอมก็เสียงม่วน จะใดก็ตึงชอบ ฉะนั้นสิ่งเหล่านี้มันก็เป๋นเรื่องปกตินะ ไวรัสตั๋วตี้สองคือพยาบาท ส่วนไวรัสตั๋วตี้สามก็คือโกธะ โกธะก็คือเรื่องความโกรธ ความโมโหโทโสง่าย เป๋นคนขี้เกียจ เป๋นคนเจ้าอารมณ์ โมโหร้าย ไร้ความอดทนนะ นี่โกธะ ไวรัสตั๋วตี้สาม ส่วนไวรัสตั๋วตี้สี่ อุปนาหะนะ อุปนาหะนี่เป๋นจาใดนะ อุปนาหะก็คือเรื่องความโกรธแค้นนะ ความอาฆาต ความพยาบาท บ่ฮู้ว่ามันจะมาเกิดตั้งแต่ไหนแต่ไรนะ ความโกรธ ความเกลียดนะ บางครั้งก็เกิดในปัจจุบันนะ บางครั้งก็ตั้งแต่อดีตชาติ เพียงว่าได้เอ่ยเถิงจื้อแล้วก็มันตึงโกรธแค้นอาฆาตพยาบาท พยายามกึ๊ดหาหนตางต่างๆ ตี้จะทำหื้อตนเองสะใจ๋นะ นั่นคือเรื่องอาฆาตพยาบาท แล้วก็ไวรัสตั๋วตี้ห้านะ ก็คือมัคคะ มัคคะก็คือความอกตัญญู ความอกตัญญูก็คือความไม่รู้คุณนะ ของคนอื่น ตี้เกยจ้วยเหลือเกื้อกูลนะ มาในด้านต่างๆ นะ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย วันนี้เฮาก็เลยจะต่อไวรัสตั๋วตี้หก ก็คือปลาสะนะ ปลาสะก็คือความไม่ปรารถนาดี ตี้จะยอมฮับความฮู้ความสามารถ ความเชี่ยวชาญ ความชำนาญก๋าน หรือว่าเป๋นผู้ตี้รอบรู้ เป๋นคนเก่ง เป๋นคนดี ตี้คนอื่นมีนักกว่าตน ซึ่งความบ่ปรารถนาเนี่ย เมื่อปลาสะในตั๋วนี้นะ เมื่อบุคคลใดท่านใดติดเจื้อไวรัสตั๋วนี้ คือปลาสะตั๋วนี้ ก็ย่อมบ่ชื่นชมความฮู้ความสามารถของคนอื่น เฝ้าแต่ตี้จะปักจิตปักใจ๋กึ๊ดเอาเองว่าตั๋วเฮาเองต่างหาก ตี้เก่งกาจเหนือคนอื่นในทุกๆ ด้าน นะ ฟังเด้อบรรดาท่านผู้ฟังทั้งหลาย ไวรัสตั๋วนี้นะ ปลาสะ นะ หลงตั๋วเอง ชื่นชมตั๋วเอง บ่ยอมฮับความฮู้ความสามารถของคนอื่น ปักจิตปักใจ๋ว่า เฮานี่แหละคือผู้ที่ฉลาด เฮานี่แหละคือคนเก่ง เฮานี่แหละคือคนถูก ซึ่งถ้าหากเฮาพยายามเปิดใจ๋ยอมฮับคุณสมบัติอันดีงามต่างๆ ของเปื้อนมนุษย์ หรือว่าเปื้อนสหธรรม หรือว่าถ้าเป๋นพระสงฆ์องค์เจ้าก็คือว่าฟังผู้น้อย ผู้น้อยก็ฟังผู้ใหญ่ ผู้ใหญ่ก็ฟังผู้น้อย แล้วก็ยังมองหันว่าคนเฮาแต่ละคนเนี่ย มันมีความฮู้ความสามารถตี้จะเก่งกาจนี่มันแตกต่างกั๋นไป บางท่านบางคนก็มีพรสวรรค์ บางท่านบางคนก็มีพรแสวง แต่ก๋านใดก็แตกต่างกั๋นได้ตังนั้น หรือแม้กระทั่งด้านความกึ๊ด อย่างตี้บ้านเมืองเฮามันเกิดอะหยังต่างๆ นี่ขึ้นมาในบรรดาท่านผู้ฟังตังหลาย ก็เลยทำหื้อประเทศชาติของเฮานี่เสียโอกาส เพราะปลาสะไวรัสตั๋วนี้นี่เองนะ ฉะนั้นเนี่ย ถ้าบุคคลใดๆ ท่านใดนะ ตี้จะป๊นจากไวรัสปลาสะ ก็คือผู้ตี้บรรลุเป๋นโสดาบันเต้าอั้นนะ เถิงจะป๊นจากไวรัสตั๋วนี้ได้ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย เฮาต้านตังหลายในฐานะตี้เป๋นพุทธศาสนิกชน ก็จะต้องนะ ก็จะต้องหมั่นขวนขวาย สร้างบุญญาบารมี เพื่อตี้จะป๊นเรื่องความหลงตนเอง ก็คือไวรัสตั๋วตี้หก ก็คือปลาสะ ส่วนไวรัสตั๋วตี้เจ็ดนะ ตั๋วตี้เจ็ดก็คือ อิจฉานะ อิจฉาก็คือ จิตตี้ประกอบโดยความกึ๊ดอิจฉาริษยา ทนบ่ได้ ถ้าหากหันใผคนใดคนนึ่ง หรือมันหันมันคนนั้น หันมันคนนี้ได้ดี ก็เฝ้าแต่ตี้จะตำหนิติฉินนินทาคนอื่นนะ อิจฉา จิตตี้ประกอบด้วยความกึ๊ดริษยา อิจฉาริษยา ทนบ่ได้ ฮับบ่ได้ หันเปิ้นได้ยศถาบรรดาศักดิ์ หรือว่าหันคนนิยมชมชอบ ก็พยายามละ หันเปิ้นมีความฮู้ความสามารถ สร้างนั้นแป๋งนี้ เวลาเปิ้นหันละเด็กละอ่อนพ่อง บางท่านบางคนอย่างสมัยบ่าเดี่ยวเนี่ย บรรดาท่านผู้ฟังตังหลาย เฮาจะหันว่าคนรุ่นใหม่เนี่ย เปิ้นก็จะมีผลงานนักขึ้นนะ ก็ด้วยความฮู้ความสามารถตี้มีตึงสื่อ มีเทคโนโลยีอะหยังต่างๆ เข้ามา บางท่านบางคนก็กลับไปอิจฉาละเด็กละอ่อนก็มี มันเป๋นจานั้น มันเป๋นจานี้ ซึ่งอิจฉานี่แหละ จิตตี้ประกอบด้วยความอิจฉาริษยาเนี่ย เมื่อบุคคลใดท่านใดติดเจื้อไวรัสตั๋วนี้ ก็จะมองบ่หันความดีงามของคนอื่น ก็จะเฝ้าแต่ตำหนิติฉินนินทาจับผิดคนอื่นอยู่ตลอดเวลา ยิ่งถ้าหันคนใดได้ดิบได้ดี ได้ความเจริญก้าวหน้า ได้ประสบผลสำเร็จในก๋านประกอบสัมมาอาชีพ ในก๋านดำเนินชีวิต หรือว่าในหน้าตี้ก๋านงานนะ ก็ยิ่งตี้จะจับผิดตำหนิติเตียนเขานักยิ่งขึ้น นักยิ่งขึ้นนะ บางคนนี่ปะโธ่ ถ้าเป๋นจาวบ้านเปิ้นบอกว่า บุยปากใส่นะ นี่นะ ราะฉะนั้นเนี่ย บุคคลเหล่านี้ถ้าอยากจะป๊นไวรัสตั๋วตี้เจ็ด อิจฉานี่ก็พึงเพียรพยายาม มีความยินดี ชื่นชมยินดีกับความสำเร็จของคนอื่น แล้วก็หมั่นเจริญมุทิตา มุทิตาก็คือเรื่องความพลอยยินดี เมื่อคนอื่นได้ดี เนี่ยก็คือวิธีก๋านตี้จะบรรเทา เบาบาง คลายจากอาก๋านตี้เกิดจากไวรัสตี้จื้อว่าอิจฉา จิตตี้ประกอบด้วยความอิจฉาริษยา ตั๋วนี้ได้ ส่วนไวรัสตั๋วตี้แปดนะ ตั๋วตี้แปดนี้ก็มัจฉริยะ มัจฉริยะแปลว่าอะหยัง มัจฉริยะก็คือ จิตที่ประกอบด้วยความตระหนี่ ถี่เหนียว นั่น เพิ่มเติมถี่เหนียวกำนึ่ง ตี้มันคอยซ่อนเร้นความสำเร็จ ความเชี่ยวชาญของตนไว้ บ่หื้อใผฮู้ หวงไว้เพื่อความสำเร็จของตนเองนะ แต่เพียงผู้เดียว ซึ่งสิ่งเหล่านี้บรรดาท่านผู้ฟังตังหลาย ไวรัสตั๋วเนี้ย มัจฉริยะนี่นะ เมื่อบุคคลใดท่านใด หรือว่าตั๋วเฮา เมื่อติดเชื้อไวรัส จื้อว่ามัจฉริยะตั๋วนี้ บุคคลนั้น ท่านนั้นจะบ่ใส่ใจ๋ตี้จะจ้วยเหลือ บ่ว่าจะเป๋นงานบุญงานกุศลใดๆ บ่ว่าจะเป๋นงานมงคล งานอวมงคล งานในของเปื้อนจองเปื้อนบ้าน ของชุมชน ของหมู่บ้าน ของตำบล ของอำเภอ ของจังหวัด ของประเทศชาติ หรือว่าของโลก ก็จะหันแก่ตั๋ว แล้วก็ตระหนี่ถี่เหนียว ไว้เพื่อตนเองเต้าอั้น ซึ่งถ้าหากบุคคลใดท่านใด ได้ประจักษ์แจ้ง ในอานิสงส์ของก๋านบริจาคตานนะ แล้วก็ได้คบหา ได้หันโต้ษหันภัยของความตระหนี่ถี่เหนียว ได้คบหากัลยาณมิตรตี้ดี กัลยาณมิตรตี้มีคุณธรรมนะ เป๋นผู้ตี้มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ แล้วก็ได้ฮับก๋านฟังธรรม ก็จะบรรเทาอาก๋านของไวรัสตั๋วนี้ได้เช่นเดียวกั๋น เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ในขณะนี้บรรดาท่านผู้ฟังตังหลายก็ก่ำลังติดต๋ามรายก๋านส่องธรรม ซึ่งดำเนินรายก๋านโดยอาตมาภาพ พระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์ วรมหาวิหาร คณะกรรมการโครงการหมู่บ้านรักษาศีลห้า ตี้ได้นำนานาสาระธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาอู้ มาจ๋า มาเอิ้นมากล่าวกับบรรดาท่านผู้ฟังตังหลาย เพื่อเป๋นก๋ำลังอก เป๋นก๋ำลังใจ๋ หื้อกับบรรดาคนสู้ชีวิตทุกๆ ท่านนะ ตี้ก่ำลังต่อสู้กับโรคภัยไข้เจ็บ กับก๋านโรคระบาด เรื่องกับก๋านดำเนินชีวิตนะ แต่ก่อนนั้นเก็บอะหยัง เก็บใบไม้ก็เป๋นเงินเป๋นทอง เก็บนั้นเก็บนี้ก็เป๋นเงินเป๋นทอง แต่บ่าเดี่ยวนี้บ่ได้ เก็บแล้วก็จะเป๋นคุกเป๋นตารางนั่นนะ โดยเฉพาะในสถานการณ์ในปัจจุบันนี้ ข้าวยากหมากแป้งนะ ก๋านดำเนินชีวิตตี้เกยอิสระ อยากกิ๋นก็กิ๋น อยากแอ่วก็แอ่ว อยากเล่นก็เล่น บ่ได้ละนะ จะต้องคอยมาปรับต๋ามวิถีชีวิตของยุค New Normal แม้แต่พระสงฆ์องค์เจ้าก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลาย เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายก็สามารถตี้ก็จะหื้อก๋ำลังใจ๋กับผู้จัดเองได้นะ โดยก๋านกดถูกใจ๋เน่อ กดไลก์ กดแชร์นะ แชร์ไปแล้วได้บุญนะ อย่างตี้บรรดาท่านผู้ฟังตี้ฮับฟังตางคลื่น 104.50 เมกะเฮิรตซ์นะ ก็ซึ่งก็อาจจะหันได้ยินแต่เสียงนะ ส่วนบรรดาท่านผู้ฟังตี้ตางเฟซบุ๊กนะ ก็จะหันภาพ หันต๋ามสภาพต๋ามความเป๋นจริง บางท่าน เพราะว่าบางท่านบางคนก็ได้ยินแต่เสียงนะ ได้ยินแต่เสียงว่า นึกว่าจะเป๋นหนุ่มน้อยบ่าวน้อย ทีแรกก็ โอ้ เป๋นละอ่อนเกิดเมิน เช่นเดียวกั๋น เพราะฉะนั้นบรรดาท่านผู้ฟังตังหลายนะ จิตตี้ประกอบด้วยมารยาเจ้าเล่ห์เจ้ากล ล่อหลอก ประสงค์ตี้จะหลอกลวงคนอื่น เปิ้นฮ้องว่ามายานะ มายา ซึ่งก็เป๋นไวรัสตั๋วตี้เก้า ตี้คอยตี้จะบั่นทอนนะ จิตใจ๋ หื้อห่างหายจากคุณธรรม จริยธรรม ฉะนั้นมายานี่เป๋น แปลว่าจิตตี้ประกอบด้วยมารยาเจ้าเล่ห์เจ้ากล ประสงค์ตี้จะหลอกลวงเอาของคนอื่นมาเป๋นของตนเอง ซึ่งถ้าบุคคลใดท่านใด ติดเจื้อไวรัสมายาตั๋วนี้แล้ว บุคคลนั้นจะซ่อนเร้นความผิดของตนเองเหมือนตี้คนร้าย หลอกล่อเหยื่อ ตั้งเสแสร้ง ป้ายสีป้ายความผิดของตนเองหื้อคนอื่นนะ อย่างในปัจจุบันนี้ก็บรรดาท่านผู้ฟังตังหลายนะ บางท่านบางคนก็หลงไปเชียร์กั๋น เชียร์กั๋นนัก เชียร์กั๋นหนา แต่พอมีปัญหาเข้ามาแล้ว เอาละ ต่อไปนี้เฮาบ่ทำละ คุณงามความดี ซึ่งบ่ได้ใจ๊เหตุใจ๊ผล ฉะนั้นเนี่ย บางครั้งนี่เฮาอาจจะใจ๊ชีวิตด้วยกับความประมาทไปสักหน่อยนะ ก๋านตี้เฮาจะคบคนเนี่ย บรรดาท่านผู้ฟังตังหลายก็จะต้องมีก๋านพินิจพิจารณานะ เหมือนกับเฮาซื้อสิ่งของต่างๆ เฮาจะต้องคัดเลือกสักหน่อย เพราะว่าในปัจจุบันจะผ่อตังนอกบ่ได้นะ ผ่อแต่รูปร่างหน้าต๋าบ่ได้ จะต้องผ่อภายในตวย เกี่ยวกับเรื่องจิตเรื่องใจ๋ แล้วก็เรื่องประวัติ เรื่องภูมิความหลังต่างๆ อย่างในบ้านในเมืองของปัจจุบันเนี่ยนะ บางท่านบางคนก็ โอ้ เป๋นนั่น ผู้ตี้ผิดศีลผิดธรรมนะ แต่บางครั้งก็กลับมาได้ดิบได้ดี เป๋นผู้มียศถาบรรดาศักดิ์ต่างๆ ในยุคสมัยปัจจุบันนี้นะ ซึ่งทำหื้อบุคคลตี้ทำคุณงามความดีอาจจะเกิดความท้อแท้ท้อถอย เพราะฉะนั้นในฐานะตี้เป๋นเจ้าพุทธเฮาจะต้องอยู่ในหลักกาลามสูตร ฉะนั้นมายานี่เป๋นจื้อไวรัสตั๋วตี้เก้า ซึ่งถ้าบุคคลใดท่านใดได้ประจักษ์ ได้ฮู้ได้หันเถิงโต้ษภัยของความบ่ซื่อสัตย์ แล้วก็อานิสงส์ของความซื่อสัตย์แล้วเนี่ย ก๋านได้คบหากัลยาณมิตรตี้มีความสุจริต มีความเที่ยงธรรม มีความซื่อตรง ถือว่าโจคดีนะ โจคดีของเฮา แล้วก็ซึ่งบุคคลนั้นท่านนั้น หรือว่าตั๋วเฮาเนี่ย หลีกเลี่ยง บ่คบหาคนพาลหรือว่าคนบ่ดี ตี้มีสันดานคดโกงนะ ก็จะจ้วยนะ บรรเทา ผ่อนคลายอาก๋านของไวรัสตั๋วนี้ได้ คือไวรัสตั๋วตี้เก้า จื้อว่ามายา แล้วก็ไวรัสตั๋วตี้ 10 ก็คือสาไถยะ เป๋นภาษาบาลีสักหน่อยนึ่ง เพราะว่าในช่วงนี้ก็บรรดาลูกพระลูกเณรก็เริ่ม อย่างตี้สำนักศาสนศึกษา วัดพระสิงห์วรมหาวิหารนี่ก็เริ่มหื้อบรรดาลูกพระลูกเณรนั้นได้เฮียนบาลีในสำนักศาสนศึกษาวัดพระสิงห์นะ ซึ่งสาไถยะนี่แปลว่าจิตที่ประกอบด้วยความชั่วร้าย เสแสร้งว่ามี ตั้งตี้บ่มี เสแสร้งว่าฮู้ ทั้งที่ไม่มีความรู้นะ เสแสร้งว่าทำได้ ทั้งที่ทำไม่ได้ โอ้อวดโฆษณานะ เปิ้นฮ้องว่าคุยโม้ โอ้อวดว่าเชี่ยวชาญ ทั้งๆ ตี้บ่มีความชำนาญ บ่มีความฮู้ แล้วก็ทำบ่ได้ ปิ้นฮ้องว่าสาไถยะ นะ เป๋นตั๋วไวรัสตั๋วตี้ 10 ซึ่งถ้าบุคคลใดท่านใดติดเจื้อไวรัสสาไถยะตั๋วนี้ ก็ย่อมจะใจ๊ชีวิตอย่างเสแสร้ง นะ โอ้อวด ชอบก๋านประชันขันแข่ง หน้าใหญ่ใจ๋โต นะ ใจ๊มือเติบ ต่อหน้าอย่างลับหลังอย่างนึ่งนะ ต่อหน้าชื่นชม ตังหลังนี่เตรียมมีดไว้ เตรียมเสียบ บางครั้งก็เล่นตังหลัง ตังหน้าบ่ได้ก็เล่นตังหลังเอา เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย ถ้าบุคคลใดท่านใด หากได้ประจักษ์ถึงความน่าละอายของก๋านขี้โม้โอ้อวด และก็ความงดงามของก๋านอ่อนน้อมถ่อมตน ก็จะจ้วยหื้อบุคคลนั้นน่ะ ได้บรรเทาอาก๋านของเจ้าไวรัสตั๋วร้ายตั๋วนี้ จื้อว่าสาไถยะตั๋วตี้ 10 ส่วนไวรัสตั๋วตี้ 11 ก็คือเจ้าถัมภะ ไวรัสตั๋วตี้ 11 ก็คือเจ้าถัมภะ ก็คือจิตตี้ประกอบด้วยอัตตา ตั๋วต๋นตี้แฮงกล้า คนมีอัตตา จิตตี้ประกอบด้วยอัตตาตั๋วต๋นตี้แรงกล้า ซึ่งถ้าบุคคลใดท่านใดนะ ติดเจื้อไวรัสถัมภะตั๋วนี้แล้วนะ ก็มักจะเป๋นคนตี้หยิ่งผยอง มีความจ๋องหองอวดดีอวดเก่ง ประพฤติต๋นกับคนอื่นด้วยความหลงตั๋วเอง ขาดความบ่หื้อเกียรติคนอื่นนะ ซึ่งถ้าบุคคลใดท่านใดได้มีเจื้อไวรัสตั๋วนี้เข้าไปในจิตในใจ๋แล้ว สิ่งตี้จะสามารถทำหื้อบุคคลนั้นสามารถตี้จะคลายทุเลาจากเจ้าไวรัสตั๋วถัมภะได้เนี่ย ก็คือเรื่องรสพระธรรม ก๋านฟังธรรมนะ จากผู้ฮู้ แล้วก็จะจ้วยลดความพองฟูถือต๋น อัตตาตั๋วต๋นลงได้ ก๋านประจักษ์ในโต้ษภัยของความอวดดีหยิ่งผยอง ก๋านอ่อนน้อมนะ ก๋านอ่อนน้อมหื้อเกียรติคนตี้สมควรนับถืออย่างมีสตินะ ไหว้คนตี้ควรไหว้ บ่ไหว้คนตี้บ่ควรไหว้นะ โดยเฉพาะในยุคสมัยปัจจุบันนี้ บรรดาท่านผู้ฟังทั้งหลายนะ ยิ่งถ้ามีบรรดาผู้ฮู้ทั้งหลายเนี่ยเนาะ ในปัจจุบันนี้เฮาจะหัน เวลาอันใก้ต้นเดือนมากา สิ้นเดือนมากานี่นะ มีตี้หั้น มีตี้นี่ จิปาถะ แต่ข่าวสื่อต่างๆ ก็ชอบเสียเหลือเกินนะ ชอบตี้จะไปเอาสิ่งหมู่เนี้ยนะ มาออกหื้อเป๋นข่าวนะ ซึ่งก็น่าอิดู น่าสงสารประเทศไทยเช่นเดียวกั๋นนะ ตี้เฮามีสื่อแบบเนี้ยนะ สื่อตี้บ่ได้ใส่ใจ๋ บ่มีความปรารถนาดีต่อเปื้อนร่วมชาติ เปื้อนร่วมโลก เพียงคิดแต่ตั๋วตนเองเนี่ยเก่ง จะต้องเสนออย่างนั้น เสนออย่างนี้ มีคนกดไลก์ กดติดต๋าม กดชมนักหนาป้าป้านพ่อง แล้วก็ได้ยอดไลก์ แล้วก็ได้ปัด ได้เงินก้านั้นก้านี้เข้ามานะ หลงตนเองนะ ฉะนั้น ก๋านฟังธรรมอย่างก๋านตี้เฮามาฟังนี่ก็ได้ เพียงว่าเฮาได้ยินปุ๊บนี่ บางโรคนี่นะ บรรดาท่านผู้ฟังทั้งหลาย เนี่ย มันแก้ไขได้เลยนะ อย่างตี้เฮาอาจจะเป๋นคนตี้บ่ได้ว่าใผเนี่ย ยกตั๋วอย่างหื้อฟังบ่ดาย อย่างตั๋วผู้จัดเองนะ อาจจะเป๋นคนหยิ่งผยองจ๋องหอง อวดดีอวดเก่งเนี่ย แต่พอได้ยินธรรมแล้ว เอ้ย มันเป๋นก๋านเตือนสติ ก็ทำหื้อเฮาสามารถตี้จะปรับปรุงเปลี่ยนแปลงบุคลิกของตนเองได้นะ ถือว่าเป๋นกระจกส่องตี้ดีเลยนะ แล้วก็ส่วนไวรัสตั๋วตี้ 12 นะ ก็คือเจ้าสารัมภะนะ เจ้าสารัมภะก็คือจิตตี้ประกอบด้วยความต่อต้าน เป๋นปฏิปักษ์ ต้องก๋านแข่งขัน เอาชนะ จะต้องเอาชนะกั๋นหื้อได้นะ บ่ได้นะ เสือสองตั๋วอยู่ถ้ำเดียวกั๋นบ่ได้ เออ อย่างนี้เป๋นต้น เพราะฉะนั้นเนี่ย บุคคลใดท่านใด บรรดาท่านผู้ฟังตังหลาย ถ้าติดเจื้อไวรัสสารัมภะตั๋วนี้ ก็ย่อมจะมีความประพฤติ มีพฤติกรรมตี้ต่อต้านความปรารถนาดีของคนอื่น บ่ใส่ใจ๋ คำนึงเถิงบุคคลเหล่านั้นนะ ตี้เกยสั่งเกยสอน เกยฝากความปรารถนาดีหื้อนะ แล้วก็บ่ยอมเปิดโอกาสนะ พอได้เจื้อตนเองเจื้อแบบนั้นแล้ว บ่ต้องอู้มาอู้แล้วนะ หูตั๋วจ๊างก็ตึงบ่ฟังบอก บ่ยอมเปิดโอกาสหื้อคนอื่นได้โดดเด่นขึ้นมาได้ เนี่ย ตั๋วนี้สำคัญ บรรดาท่านผู้ฟังตังหลาย ต้อง ฉันนี่แหละ คือคนตี้ถูก คนตี้เก่ง เพราะฉะนั้นน่ะ อย่างตี้บ้านเมืองเฮาก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลาย โดยเฉพาะนะ มนุษย์คนเฮาเนี่ยนะ เกิดแล้วก็แก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ต๋าย หมุนเวียนเปลี่ยนกั๋นไปจาเนี้ย บ่มีใผตี้จะจีรังยั่งยืน ซึ่งเฮาจะได้หันผู้นำประเทศชาติเฮาสมัยก่อนนี่ฮู้จักปอ บรรดาท่านผู้ฟังตังหลาย บอกว่าปอละนะ หื้อคนรุ่นหลัง หื้อคนรุ่นใหม่ ได้มาจ้วยกั๋นกึ๊ด จ้วยกั๋นคำ โดยเฉพาะเรื่องบอกว่าก๋านตี้จะมีก๋านบริหารก๋านจัดก๋านเนี่ย อย่างต่างๆ เหล่านี้ บรรดาท่านผู้ฟังตังหลาย แม้แต่ผู้จัดเองก็เช่นเดียวกั๋น เวลานี้เฮาก็จะพยายามตี้จะสร้างคนรุ่นใหม่เข้ามา นะ อย่างตี้ เพื่อตี้เป๋นก๋านต่อยอดนะ เป๋นก๋านต่อยอดของ โดยเฉพาะอย่าง ถ้าอย่างสมมุติว่าอย่างพระพุทธศาสนาเนี่ย บรรดาท่านผู้ฟังตังหลายนะ แต่บางท่านบางคนนี่บ่ได้เด้อ เออ บ่ยอมละนะ ถ้าใผจะมาแสลนแตนนี่นะ เปิ้นบอกนะ บ่ยอมหื้อโอกาสคนอื่นได้โดดเด่น ก็เพราะว่าหยัง มีเจื้อไวรัสตั๋วสารัมภะ จิตตี้ประกอบด้วยก๋านต่อต้าน เป๋นปฏิปักษ์นะ เป๋นศัตรู ต้องก๋าน ต้องแข่งขันกั๋น เอาชนะอย่างเดียวนะ นี่ไวรัสตั๋วตี้ 12 ส่วนเจ้าไวรัสตั๋วตี้ 13 นะ เจ้าไวรัสตั๋วตี้ 13 นี้ จื้อว่าเจ้ามานะ เจ้ามานะก็คือ จิตตี้ประกอบด้วยความหยิ่งทรนง โอหัง ทะนง ถือตั๋ว บ่ยกย่องคนอื่นอยู่ในสายต๋า ก็คือความมานะ ความถือตั๋วถือตนเอง บ่มีใผแน่เต้าเฮา บ่มีใผตี้จะเก่งเต้าเฮา เฮาเนี่ยมันคือสุดยอด จานี้เป๋นต้น ซึ่งถ้าบุคคลใดท่านใดติดเจื้อเจ้าไวรัสตี้จื้อว่ามานะตั๋วนี้แล้วเนี่ย ก็จะชอบนะตี้จะดูถูก ดูแควน ดูหมิ่น เหยียดหยามคนอื่น แล้วก็มุ่งแต่ตี้จะหื้อความสำคัญกับตนเองฝ่ายเดียว แล้วก็ปฏิบัติกับคนอื่นอย่างดูถูก ดูแควน เหยียดหยามนะ บางครั้งก็บอก โอ้ มันหยังมาง่าว ง่าว มันหยังมาฉลาดน้อยมาใจ๊นะ จานี้เป๋นต้นนะ ซึ่งก๋านประจักษ์ในโต้ษภัยของความโอหังทะนงตน และก็มีสตินะ ประพฤติตนต่อคนอื่นอย่างหื้อเกียรติ ก็จะช่วยหื้อบรรเทาเบาบางคลายจากอาก๋านไวรัสตั๋วนี้ จื้อว่ามานะ ความถือตน ทะนงตั๋วเย่อหยิ่งเนาะ แล้วก็ตั๋วตี้ 14 เจ้าไวรัสตั๋วนี้จื้อว่าอติมานะ อติมานะก็คือจิตตี้ท่วมท้นด้วยความหยิ่งทรนง ยโสโอหัง ถือตั๋วถือตน เพื่อจะหื้อมันโดด หื้อมันเด่นกว่าคนอื่นเกินไป บางครั้งคุณภาพบ่เถิง แต่ก็พยายามโปรโมตตนเองขึ้นมา ว่า เออ เฮาเนี่ย เออ เก่งจานั้นจานี้นะ เออ มาเต๊อะน่า จะจัดก๋านหื้อ กำเดียวเลย ซึ่งถ้าบุคคลใดท่านใดติด มีเจื้อไวรัสตั๋วตี้จื้อว่าอติมานะแล้วเนี่ย จะชอบดูถูกดูแคลนคนอื่น บ่หันคุณค่า แล้วก็บ่ใส่ใจ๋ของคนอื่น เพราะฉะนั้นถ้าบุคคลใดท่านใดได้ฟังรายก๋านส่องธรรมแล้วก็พึงใจ๊สติ ต๋ามฮู้ก๋ายฮู้ใจ๋ของตนเอง แล้วก็พากเพียรเจริญจิตตภาวนา อ่อนน้อมถ่อมตนยิ่งขึ้น ยิ่งขึ้น ยิ่งขึ้น ก็จะจ้วยนะ บรรเทาเบาบางอาก๋านของไวรัส เจ้าอติมานะได้ ก็จะทำหื้อมันเบาบางลง แล้วก็ไอ้ไวรัสตั๋วตี้ 15 จื้อว่ามะทะ เจ้ามะทะนี่ก็คือจิตตี้ประกอบด้วยความหมกมุ่นมัวเมา นะ ถ้าบุคคลใดท่านใดตี้ติดเจื้อไวรัสตี้จื้อว่ามะทะตั๋วนี้ ก็จะเป๋นบุคคลตี้บ่สามารถควบคุมใจ๋ตนเอง นะ ตี้มันดิ้นรน ไขว่คว้าหมกมุ่น บ่ว่าจะบ่สามารถตี้จะควบคุมก๋านอู้ ก๋านกระทำ นะ ของตนเอง แล้วก็จะบ่อยู่กับความเป๋นจริงในปัจจุบัน นะ ก็มักแต่จะอู้แต่ปู๊นน่ะ เรื่องอดีต อดีตนั้นเฮาเกยจ้วยอย่างนั้นอย่างนี้ ถ้าบ่มีเฮามันตึงบ่ได้ขึ้นมาเป๋นใหญ่เป๋นโต ตึงบ่มียศถาบรรดาศักดิ์อะ เพราะเฮานี่แหละ กึ๊ดหมกมุ่นอยู่เนี่ย ความจริงนี่มันปี๋ 2564 บรรดาท่านผู้ฟังตังหลาย เป๋นยุค 5G นะ ซึ่งถ้าบุคคลใดท่านใดยามตี้หลงมัวเมาอยู่กับจื้อเสียง นะ โจค ลาภ นะ โจคลาภเหล่านี้ก็พึงระลึกว่าสรรพสิ่งล้วนทนอยู่ได้ยาก นะ ทนอยู่ได้ยาก แปรปรวน แปรปรวน นะ ลิ้นจะปันแล้วนะ อากาศฮ้อนกะ แปรปรวนเปลี่ยนแปลงอยู่เสมอ นะ ยามใดตี้หลงมัวเมาอยู่กับความเยาว์วัย ก็พึงระลึกว่าในตี้สุดแล้ว คนหนุ่มคนสาวก็มีวันต้องแก่ต้องชราลงขึ้นทุกๆ วัน ยามใดตี้หลงมัวเมาอยู่กับสุขภาพตี้แข็งแรง ก็พึงระลึกว่ากายนี้ก็ย่อมต้องถูกโรคภัยไข้เจ็บเบียดเบียนเป๋นธรรมดา เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ถ้าบุคคลใดท่านใดติดเจื้อไวรัสตี้จื้อว่ามะทะ จิตตี้ประกอบด้วยความหมกมุ่นมัวเมา เพื่อตี้จะทำหื้อคลายจากเจ้าไวรัสนี้ก็คือเรื่องก๋านดำเนินชีวิตด้วยก๋านมีสติ นะ ก็จะจ้วยบรรเทาเบาบางคลายหายอาก๋านจากเจ้าไวรัสตั๋วนี้ได้ แล้วก็ไวรัสตั๋วสุดท้องน้องสุดท้าย นะ จื้อว่าปมาทะ เจ้าปมาทะก็คือจิตตี้ประกอบด้วยความหลงลืม เผลอตั๋ว เผลอใจ๋ บ่ได้ระลึกอยู่ บ่ได้ระลึกฮู้ตั๋วอยู่กับปัจจุบัน อาจจะเอาเรื่องอดีต อาจจะเอาอนาคต แต่บ่ได้อยู่กับปัจจุบันตี้เฮาก่ำลังอยู่เนี่ย อย่างตี้ผู้จัดเองก่ำลังนั่งจัดรายก๋าน นำนานาสาระธรรมะ เรื่องไวรัสกับพระพุทธธรรม ในตางพระพุทธศาสนาของเฮา มาอู้หื้อกับบรรดาท่านผู้ฟังตังหลาย ตี้ก่ำลังฮับฟังอยู่เนี่ย ฉะนั้นถ้าบุคคลใดท่านใดติดเจ้าไวรัสจื้อว่าปมาทะ ก็คือความประมาทนั่นแหละ ความเผลอตั๋วหลงตั๋ว ตั๋วนี้แล้วเนี่ย ก็จะเป๋นบุคคลตี้วุ่นวาย เพลิดเพลินหลงกับความสนุกสนาน นะ บ่ว่าจะเป๋นเรื่อง อย่างในปัจจุบันนี้ บรรดาท่านผู้ฟังตังหลาย นะ เล่นเกมพ่อง เล่นไลน์พ่อง เล่นเฟซพ่อง นะ บ่บรรยะบรรยัง อย่างนี้เป๋นต้นนี่นะ เพราะหยัง เพลิดเพลินเล่นบางครั้งนี่จ๋น ความจริงเปิ้นหื้อ อย่างบ่มี 3-4 ชั่วโมงต่อวันเนี่ย เล่นไปสัก ปุ้นเนาะ 23 ชั่วโมงเนี่ย บรรดาท่านผู้ฟังตังหลาย เพราะฉะนั้นนะ ก๋านหมั่นเจริญสติ ใส่ใจ๋กับงานใดก็ต๋าม ตี้ก่ำลังทำอยู่ ก็จะจ้วยบรรเทาคลายจากอาก๋านของเจ้าไวรัสตี้จื้อว่า ปมาทะ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ในขณะนี้บรรดาท่านผู้ฟังตังหลายก็ก่ำลังติดต๋ามรายก๋านส่องธรรม ซึ่งดำเนินรายก๋านโดยอาตมาภาพนะ พระครูโสภณปริยัติ ผู้ช่วยเจ้าอาวาสนะ วัดพระสิงห์วรมหาวิหาร คณะกรรมการโครงการหมู่บ้านรักษาศีลห้าหนเหนือ ตี้ได้นำนานาสาระธรรมะขององค์พระสัมมาสัมพุทธเจ้า มาอู้ มาจ๋า มาเอิ้นมากล่าวกับบรรดาท่านผู้ฟังตังหลาย เพื่อตี้จะได้ทำหน้าตี้ของพระสงฆ์องค์เจ้า หน้าตี้ของแต่ละท่านแต่ละคนนะ ก็มีหน้าตี้เจ้าประมงก็คือหาป๋า หน้าตี้ป้อก๊าก็คือหากำไร หน้าตี้ของศิลปินก็คือสร้างศิลปะ หน้าตี้ของตุ๊ของพระก็คือเรื่องสอนมนุษย์ หน้าตี้ของเจ้าพุทธก็คือก๋านทำความดี ในขณะนี้บรรดาท่านผู้ฟังตังหลายก็ได้ส่งข้อความนะ มาตังอินบ็อกซ์นะ แล้วก็กดถูกใจ๋ตี้ยกหัวแม่มือนั่นเน่อ เพื่อตี้จะเป๋นก๋ำลังใจ๋หื้อกับผู้จัดเองนะ ว่าได้อู้ไปแล้ว ได้มีผู้ตี้ได้เข้ามาดู เข้ามาศึกษา เข้ามาฟัง เพื่อตี้จะได้นำไปประยุกต์ใจ๊ในก๋านดำเนินชีวิตของแต่ละท่านแต่ละคน หื้อมันมีความสุขนักยิ่งขึ้น แต่ต้องบ่ใจ้เป๋นความสุขตี้เพียงชั่วครั้งชั่วคราวนะ แต่ต้องเป๋นความสุขตี้ยั่งยืนนะ ฉะนั้นเปิ้นถึงบอกว่าความสุขโลกีย์นั้นมีชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม เพราะฉะนั้นในขณะนี้คณะสงฆ์หนเหนือนะ ก็คือคณะสงฆ์ภาค 4 ภาค 5 ภาค 6 ภาค 7 ก็ก่ำลังเข้าร่วมโครงการอบรมพระวิปัสสนาจารย์ รุ่นตี้ 11 ประจำปี๋ 2564 นะ ตี้ศูนย์ศึกษาพระวิปัสสนาจารย์ภาคเหนือนะ วัดพระธาตุศรีจอมตองวรวิหาร จังหวัดเจียงใหม่ ระหว่างวันตี้ 1 มิถุนายน จนถึงวันตี้ 18 กรกฎาคม ปี๋พุทธศักราช 2564 ก่อนตี้จะเข้าพรรษาเนี่ยนะ ฉะนั้นก็บรรดาท่านผู้ฟังตังหลายก็สามารถตี้จะร่วมก๋านมีส่วนร่วมในก๋านตี้พระสงฆ์ข้าเจ้าจ๋ำนวนเป๋นร้อย ตี้ไปเข้าวัดปฏิบัติธรรม อบรมโครงการพระวิปัสสนาจารย์ เพื่อตี้ได้เข้าฮับก๋านอบรมแล้ว ก็จะได้นำความฮู้เหล่านั้นเนี่ย มาสั่งมาสอนหื้อกับบรรดาปี้น้องพุทธศาสนิกชน บ่ว่าจะเป๋นตึงจาวไทยและต่างประเทศนะ เวลาเฮาไปวัดแล้วนะ โดยเฉพาะคณะสงฆ์ไทยเฮาปัจจุบันเนี่ยก็ได้มีนโยบายหื้อวัดทุกวัดนะ ได้เปิดศาลา ได้จัดสถานตี้ ศาลาวิหารต่างๆ เวลาปี้น้องตี้ได้เข้าวัดแล้วนะ ก็สามารถตี้จะไปกราบไปไหว้ ไปเจริญจิตตภาวนานะ สวดมนต์ไหว้พระต่างๆ ทำความดีนะ ในวัดได้นะ ซึ่งท่านผู้ฟังก็สามารถตี้จะร่วมนะ ร่วมเป๋นเจ้าภาพในก๋านตี้จะถวายตึงน้ำปานะ หรือว่าภัตตาหาร ภัตตาหารวันละมื้อนะ จะว่าเจ๊าก็บ่แม่น จะว่าเพลก็บ่แม่น กึ่งก๋างประมาณนั้น 10 โมงกว่าเนี่ยนะ ฉะนั้นก็สามารถตี้จะโทรศัพท์ไปตี้ท่านอาจ๋ารย์เจ้าคุณพระศรีศิลปาจารย์นะ ก็เบอร์โทรศัพท์มันก็อย่างตี้ 089 นะ 850 นะ 0105 แหมเบอร์นึ่งก็ 095 414 5445 นะ ได้นะ ฉะนั้นก็นอกจากนั้นก็อยากจะไปกราบสรีระร่างนะ ของหลวงปู่พระพรหมมงคลอาจ๋ารย์ใหญ่นะ ตี้นอนสอนพระวิปัสสนาจารย์ตี้เข้าอบรมเนี่ยนะ บ่หื้อประมาท หื้อหมั่นสร้างคุณงามความดี สร้างสมบุญญาบารมีตี้มหาศาลาหทัยนเรศนะ ตี้วัดพระธาตุศรีจอมตอง ก็สามารถตี้จะไปกราบสรีระร่างของหลวงปู่นะ เพราะหลวงปู่นั้นได้ละสรีระร่างก๋ายโดยอายุ 97 ปี๋นะ ฉะนั้นก็ถือว่าเป๋นครูใหญ่ เป๋น ตี้จะคอยสั่งสอนบรรดาพุทธศาสนิกชน ตึงชาวไทยและต่างประเทศ ศิษยานุศิษย์ต่างๆ โดยเฉพาะผู้ตี้ดำเนินชีวิตด้วยความบ่ประมาท ก็สามารถไปได้ตี้วัดพระธาตุศรีจอมตองนะ แล้วก็วันพูกนี้ก็อย่าไปลืมเด้อนะ ใผตี้มีคิวนะ ตี้จะเข้าไปฉีดวัคซีนนะ ก็สามารถไปฮับยาต๋ามตี้ก๋ำหนดได้นะ นี่ก็แหมภาพในภายในภาพนี่ก็เป๋นพระเดชพระคุณหลวงพ่อพระเทพรัตนนายกนะ เจ้าคณะจังหวัดลำปูนนะ เจ้าอาวาสวัดพระธาตุหริภุญชัยนะ เปิ้นก็ประธานคณะกรรมการโครงการหมู่บ้านรักษาศีลห้าคนเหนือนะ รูปใหม่นี่เปิ้นก็ได้นำคณะสงฆ์นะ ได้เจริญพระพุทธมนต์ แล้วก็เจริญจิตภาวนานะ ตี้พระวิหารหลวงวัดพระธาตุหริภุญชัยนะ ซึ่งคณะสงฆ์จังหวัดเจียงใหม่เฮาก็ทำอยู่นะ ทำ ฉะนั้นก็ต้องขอบคุณนะ อนุโมทนากับทุกๆ ท่านนะ ตี้ติดต๋ามรายการส่องธรรมนะ ซึ่งก็สามารถตี้จะกดถูกใจ๋นะ ตี้ยกหัวแม่มือนั่นนะ เวลาไปตี้ไหนก็เข้ามาปุ๊บนี่ก็ยก กดหัวแม่มือ กดหัวแม่โป้งไว้ก่อนนะ เพื่อตี้จะเป๋นก๋ำลังใจ๋ตังช่องไอ้ไลฟ์สดนะ ตังเฟซบุ๊ก แล้วก็ตังคลื่น 104.50 เมกะเฮิรตซ์นะ ฉะนั้นก็วันนี้ก็เวลาหมด หมดเวลา จ๋ำเป๋นตี้จะต้องนำรายก๋านจากบรรดาท่านผู้ฟังไปก่อนนะ พบกั๋นเน้อนะ วันเสาร์วันอาทิตย์หน้านะ แล้วก็วันศุกร์นั้นก็จะเป๋นตังช่องธรรมะเป๋นทีมนะ รายการสังฆพัฒนาเพื่อประชาชน บทบาทของพระสงฆ์ในยุค New Normal ตี้จะค้นหาพระหนุ่มเณรน้อยรุ่นใหม่เนี่ยนะ ปาณาติปาตา เวระมะณี